ของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชน คนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง บ่ได้มาสั่งมาสอน คือนำเสนอหื้อฟังแล้วพิจารณา เพราะว่าคนเฮาเกลียดความตุ๊กข์ ปรารถนาความสุขทุกคน จะเยียะจาใดจะหื้อเกิดความสุข ความสุขเกิดตี้ตางจิตตางใจ๋ มีวิธีเดียวก็คือฟังธรรม แล้วนำไปพิจารณาและปฏิบัติ เหมือนกับกุญแจตี้เฮาติดไว้ขะแจ๋ ถ้ามีลูกก็สามารถเปิดได้ ถ้าลูกกุญแจบ่ใจ้ลูกของมันก็เปิดออกบ่ได้ ก๋านนำธรรมะมาเสนอก็เช่นเดียวกั๋น ถ้าถูกนิสัยก็สามารถดำเนินไปตวยได้ ถ้าบ่ถูกนิสัยก็เหมือนกระแจ แม่นึ่งลูกนึ่งบ่เหมือนกั๋น ก็เปิดเอาบ่ได้ อุปมาฉันใด คือนิสัยของคนเฮานี้บ่เหมือนกั๋น บางคนมีคนโลภ มีความโลภเป๋นสันดาน เอาหยังก็จะเอานักกว่าเปิ้น เอาเปรียบกว่าเปิ้น เปิ้นแจกของคนอันคนอัน เอาสองอันสามอัน เอาไปแล้วก็บ่ได้ใจ๊หยัง เพราะว่าสันดานจิตใจ๋ของคนมันเป๋นอย่างอั้น บ่นึกว่าของนั้นตี้เปิ้นแจกไปแล้วมันจะบ่กุ้มคน คนมีนักมีน้อย บ่เข้าใจ๋ เพราะว่าจิตใจ๋เป๋นความโลภเป๋นสันดาน สอง มีโทสะ มีความโกรธเป๋นสันดาน เตื้อบ่ใจ้เรื่องใจ้ราวหยังสักหน่อยตี้จะโกรธก็โกรธละ เพราะว่านิสัยมันเป๋นอย่างอั้น บางคนก็นิสัยโมหะเป๋นสันดาน คือความหลง ของจริงแต่บ่ฟัง บ่เจื้อ ไปเจื้อของตี้เปิ้นโม้เปิ้นลมปุ้น ของจาอี้มันเป๋นนิสัยของใผของมัน บางคนก็มีราคะเป๋นจริต โมหะจริต หลง โลภะ โทสะ โมหะ ราคะเป๋นจริต มีความกำหนัดต้องก๋านสนองความตัณหาราคะของตนเอง โดยบ่คำนึงว่าจะผิดจะถูก บ่เข้าใจ๋ จริตใผจริตมัน บางรายก็มีศรัทธาเป๋นจริต คือความเจื้อ เจื้อบ่มีเหตุบ่มีผล เจื้อไปเลย เปิ้นอู้มาก็เจื้อ แต๊กาบ่แต๊บ่ฮู้ ก็เจื้อ บางคนก็มีพุทธจริต มีความฮู้เป๋นจริต ฟังอะหยังเกิดความฮู้หมด เป๋นความฮู้หมด บ่เอาขว้างสักอย่าง บางคนก็มีวิตก ขี้กั้ง ขี้จ๋วง วิตกจริต เป๋นนิสัย เป๋นสันดานของใผของมัน ตุ๊ลุงนำเอาธรรมะมาเสนอหื้อต้านผู้ฟังตังหลายก็อย่างเดียวกั๋น ถ้าถูกอย่างลูกกระแจ ลูกใผลูกมัน แม่ใผแม่มัน เอาลูกเบอร์ 5 ไปใส่เบอร์ 6 ไขจะใดก็บ่ออก อุปมาฉะนั้น เปรียบเทียบฉะนั้น ตุ๊ลุงนำมาเสนอ บ้านเมืองเฮาปกครองแบบประชาธิปไตย เปิดวิทยุฟังตุ๊ลุงอยู่ก็ได้ ปากั๋นไหว้พระเจ้าเหียก่อนเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เรียบร้อยแล้ว ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ ขอสิ่งเป๋นมงคลจงบังเกิดมี กับบ้านกับจอง กับหอกับเฮือน กับเนื้อกับตั๋ว ปี้น้องวงศาคณาญาติกู้คนกู้คนเน่อ ได้เอาเรื่องพระพุทธเจ้ามาเล่าหื้อปี้น้องตังหลายฟัง ก็เป๋นอันว่าจบไปแล้ว เพราะเล่าบ่อยล้ำไป ทำหื้อต้านผู้ฟังตังหลายจะเครียด จะบ่ได้ผลดีเต้าใด ไหนๆ ก็ฮู้พ่องแล้วก็ดีละ ดีกว่าบ่ฮู้ เมื่อตะวานี้ได้เอาธรรมในพระอภิธรรมในพระพุทธศาสนามาเสนอว่าฟังธรรมเนี่ยมีประโยชน์หยังพ่อง ตี้บางคนว่าฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นขี้ลาบตึงวัน มันเป๋นความจริงอย่างเขาว่าแต๊กา ความจริงนั้นบ่ใจ้อย่างอั้น ธรรมะนี่สอนหื้อคนเป๋นคนฮู้ เป๋นคนหลวก เป๋นคนฉลาด หื้อเป๋นคนดี ตี้นำมาเสนอหื้อปี้น้องศรัทธานาบุญตังหลายฟังว่า ธรรมตี้มีบุญคุณกับคนนั้น จื้อว่าธรรมมีอุปการะมาก เหมือนกับป้อกับแม่ เหมือนกับครูบาอาจ๋ารย์ ป้อแม่มีบุญคุณมีอุปการะกับลูกกับหลานเต้าใด ธรรมะนี่ก็ยิ่งกว่านั้นก่อน มีบุญคุณกับลูกกับเต้า กับลูกกับหลาน กับผู้ฟัง ครูบาอาจ๋ารย์สอนตั้งแต่ ก ไก่ ข ไข่มา จ๋นเถิงจบปริญญาเป๋นด็อกเตอร์มา ก็เพราะมีบุญคุณกับเฮา ถ้าเปิ้นบ่สอนเฮา เฮาก็จะบ่ฮู้เรื่องฮู้ราวหยัง เป๋นคนดิบบ่รังสรรค์ ทำอะหยังก็บ่ถูกบ่แม่น อยู่กับใผก็บ่ถูกกับเปิ้น แต่ถ้าเฮาได้ฮับกำสั่งกำสอนจากป้อจากแม่จากครูบาอาจ๋ารย์แล้ว เฮาจะเป๋นคนฮู้ เป๋นคนหลวกคนแหลม เป๋นคนฉลาด ธรรมะก็อย่างเดียวกั๋นนะ มีบุญคุณกับคนเป๋นอย่างมาก ตี้นำไปเสนอหื้อปี้น้องตังหลายฟังเมื่อตะวาว่า ธรรมตี้มีอุปการะแก่คนนะ มีอยู่สองข้อ คือสติกับสัมปชัญญะ สติคือความระลึกได้ โตเตือนสติอยู่เสมอว่าอันนี้ควรทำ อันนี้บ่ควรทำ ถ้าเฮาไปเผลอเล่อเผลอเจอแล้วก็บ่มีบุญมีคุณจากกับเฮา อย่างตี้เฮาจั้งฮู้กั๋น หันกั๋น ได้ยินกั๋น ไฟไหม้เฮือนเพราะความบ่มีสติ ความประมาท ความลาสาเลินเล่อ บ่มีสติควบคุม เพราะอะหยังมันเถิงไหม้ แล้วก็ขับรถไปจนเสาไฟฟ้าพ่อง จนรถเปิ้นพ่อง เพราะความบ่ประมาท บ่มีสติควบคุมอยู่ในจิตในใจ๋ ด่าป้อได้ ด่าแม่ได้ เพราะบ่มีสติควบคุม เปิ้นผ่อเปิ้นกอยเปิ้นเลี้ยงเฮามาแต่ออดแต่อ้อน เฮาลืม บ่ลืมไปเหียแล้ว บ่มีสติควบคุม บ่ฮู้จักบุญ บ่ฮู้จักบาป ด่าครูบาอาจ๋ารย์ได้ ด่าพระสงฆ์พระเจ้าได้ ก็เพราะว่าบ่มีสติ ถ้ามีสติแล้วควบคุมแล้ว บ่ว่าจะทำ บ่ว่าจะพูด บ่ว่าจะคิด เอาสติเข้าควบคุม เฮาก็สามารถรอดป๊นจากอันตรายนั้นได้ อันนี้เปิ้นฮ้องว่าสติ แปลว่าความระลึก ระลึกได้ สอง สัมปชัญญะ คือความฮู้ตั๋ว ฮู้สึก ฮู้คิงอยู่ รถก็บ่ไปจนเปิ้น บ่ด่าป้อ บ่ด่าแม่ เยียะอะหยังบ่ผิดบ่พลาด ทำดีอยู่ตลอดเวลา มีความฮู้สึกตั๋วอยู่ตลอดเวลา คนตี้ก๊าขายล้มเหลวเป๋นหนี้เป๋นสินก็เพราะขาดสัมปชัญญะ คือบ่ฮู้ตั๋ว บางทีเปิ้นหลอกเปิ้นลวงไปเอาไปกิ๋น บ่ฮู้สึกตั๋วก็เพราะบ่มีสัมปชัญญะ ถ้าเฮามีธรรมสองอย่างนี้คุ้มครองตลอดเวลา อันนี้จะจื้อว่ามีสติ มีสัมปชัญญะตลอดเวลา วันนี้ วัดเมื่อตะวาก็ได้อธิบายไปแล้ว คนฟังก็ตอบไปแล้ว วันนี้ถ้ามีเวลา ตุ๊ลุงจะเอามาถาม และจะเอามาตอบ ว่าธรรมตี้มีอุปการะมากนั้นมีกี่อย่าง มีหยังพ่อง ถ้าตอบได้ก็ว่าสติคือความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ฮู้ไว้เต๊อะ ป้อออกแม่ออก มันบ่เสียผล เสียผลประโยชน์ มันบ่ได้แบกได้หาม ฮู้ไว้ใช่ว่าใส่บ่าแบกหาม ฟังไปเต๊อะ เยียะหยังหื้อมีสติสลม จะด่าลูกด่าเต้า จะเยียะอะหยังกับบ้านกับจองหื้อมีสติควบคุมตลอดเวลา ถ้าบ่มีสติควบคุมแล้วอย่างตี้ว่านะ ขมุนั่งเฝ้าไหข้าว เผิ้งมาต๋อมน่องมัน ไล่เผิ้ง เผิ้งก็มาต๋อมอยู่ กำเดียวโขดละ บ่มีสติอย่างว่านะ มึงใค่ต๋ายละ ลูกละเต้ามึงก้า ไป เผิ้งก็บ่ไป เนี่ย นั่งก้อมอยู่เฝ้าไหข้าว มึงจะต๋ายละ ลูกละเต้ามึงเป๋นกำพร้านะ มึงไป เผิ้งบ่ไป นี่เผิ้งขำน่อง เนี่ย เผิ้งจี้น่องตี๋นจดหื้อเข้าคว่ำหื้อเบอะหื้อเบอ อันเนี้ยบ่มีสติ บ่ฮู้สึกตั๋ว ว่าเผิ้งมันมีพิษมีไหม นึกจะเอาเผิ้งต๋ามใค่ต๋ายขำกะลอกน่อง ซ้ำไปเผิ้งจี้ใส่ตี๋นจดหื้อเข้าคว่ำหื้อเบอะหื้อเบอ อันเนี้ยอยู่อย่างมีสติ บ่ฮู้สึกตั๋ว ข้อต่อไปนั้นตุ๊ลุงจะเอากำว่า ธรรมเป็นโลกบาล ธรรมเป็นโลกบาล คือธรรมตี้คุ้มครองโลกอยู่ ธรรมตี้คุ้มครองโลกนี้ตึงวันตึงวันอยู่ ถ้าว่ามีธรรมสองอย่างนี้ได้ จะปกครองโลกนี้ได้ตึงโลก จะบ่แตกบ่แยก จะบ่วุ่นวายกั๋น มีสองข้อด้วยกั๋น คือหิริกับโอตตัปปะ จ๋ำไว้เน่อ หิริ แปลว่าความละอาแก่ใจ๋ สอง โอตตัปปะ แปลว่าความเกรงกั๋ว เกรงกลัว เกรงกั๋ว มีสองอย่าง หิริกับโอตตัปปะ จ๋ำไว้เน่อ ธรรมตี้คุ้มครองโลกอยู่ตึงวันนี้มีอยู่สองอย่าง หิริ แปลว่าความละอาแก่ใจ๋ สอง โอตตัปปะ แปลว่าความเกรงกั๋ว จ๋ำไว้เน่อ ใผก็ได้ จ๋ำไว้เต๊อะ ความละอาแก่ใจ๋นี้ คนเฮาถ้ามีความละอาแก่ใจ๋นี้ คนเฮาจะบ่กล้าทำความชั่ว สอง ถ้ามีเกรงกั๋วนี้บ่กล้าทำความชั่ว ความชั่วด้วยก๋าย ความชั่วด้วยปาก ความชั่วด้วยใจ๋ จะเยียะอะหยังมีหิริ ละอาแก่ใจ๋ อายหื้อเปิ้น อายหื้อตั๋วเก่า จะทำอะหยังลงไป จะอวดตั๋ว ก็ละอาแก่ใจ๋ อวดลูกอวดเต้าก็ละอาแก่ใจ๋ อวดว่ามีเงินคำทรัพย์สมบัติ ละอาแก่ใจ๋ อวดว่าได้เป๋นแก่ ได้เป๋นแคว่น อวดว่าได้เป๋น อบต. อวดว่าได้เป๋นประธาน อวดว่าได้เป๋นนายก อวดได้เป๋นรองนายก อวดตั๋วเก่า มันมีความละอาแก่ใจ๋ เปิ้นมีความฮู้เก่งกว่าเฮานักจ๊าดนัก เปิ้นมียศถาบรรดาศักดิ์กว่าเฮาจ๊าดนัก เปิ้นหลวกแก่เฮากว่าเฮาจ๊าดนัก เปิ้นมีความละอาแก่ใจ๋ เปิ้นบ่กล้าอู้กล้าอวดตั๋ว จะเล่าหน้าจ๋าขวัญใผ หื้อละอาแก่ใจ๋ ตั๋วยังขี้เต๋มเตียว แล้วไปเล่าขวัญเปิ้น ตั๋วว่าหื้อเปิ้นบ่ซามง่อนตั๋ว ตั๋วก็จัดเต๋มตี้ อันเนี้ยเปิ้นฮ้องว่าหิริ ละอาแก่ใจ๋พ่อง จะว่าหยังหื้อคน จะเยียะหยังหื้อคน หื้อละอาแก่ใจ๋ ความเกรงกลัว หิริโอตตัปปะ ความเกรงกลัว กั๋วต่อบาป กั๋วต่อกรรม กั๋วเปิ้นจะเล่า กั๋วเปิ้นจะติเตียนนินตา กั๋วเปิ้นจะเข่นจะฆ่า จะเยียะหยังหื้อใผสักคนก็กั๋ว กั๋วกรรมกั๋วเวรมาถูกมาต้องมาลุน บ่กล้าทำบาปทำกรรม อันเนี้ยเปิ้นฮ้องว่าธรรมคุ้มครองโลก ปกครองโลกนี้อยู่ได้ หื้อโลกนี้อยู่อย่างสันติภาพ อย่างคนตี้ขายไม้เถื่อน ตัดไม้เถื่อน เอาไปขายเนี่ย บ่สามารถตี้จะไปย้ำยักความคิดตั๋วได้ เพราะบ่มีธรรมสองอย่างนี้ บ่มีหิริ ความละอาแก่ใจ๋ว่าต้นไม้ตี้ไปโค่นของเปิ้นเนี่ย ตั๋วได้ปลูกก่อ ป้อแม่ปลูกไว้ก่อ เอาปุ๋ยเอาน้ำหดไว้ก่อ ถ้าเฮาคิดอย่างอี้ละมีความละอาแก่ใจ๋ ต้นไม้ต้นนี้เฮาก็บ่จะได้ปลูก ป้อแม่เฮาก็บ่ได้ปลูก เฮาบ่ได้หดน้ำ บ่ได้ใส่ปุ๋ย เฮาบ่กล้าไปตัดเปิ้น เพราะว่าบ่ใจ้ของเฮา มีหิริ ความละอาแก่ใจ๋ โอตตัปปะ ความเกรงกั๋ว กั๋วถูกคอก กั๋วถูกขัง กั๋วผิดกฎหมายบ้านกฎหมายเมือง ถ้ามีสองธรรมสองอย่างนี้ก็บ่กล้าก่อกรรมทำความชั่ว คนตี้บ่มีความละอาแก่ใจ๋เนี่ย ก่อกรรมทำความชั่วได้ เล่าขวัญเปิ้นได้ ติเตียนนินตาเปิ้นได้ ว่าหื้อเปิ้นได้ เยียะหื้อเปิ้นได้ กึ๊ดบ่ดีบ่ดักใส่เปิ้นได้ เพราะบ่มีความละอาแก่ใจ๋ ก๋านตี้เฮาไปลักของเปิ้น เฮาบ่มีความละอาแก่ใจ๋ ทรัพย์สมบัติเปิ้นหามาด้วยก๋ำลังบ่าก๋ำลังแฮง ก๋ำลังความกึ๊ดของเปิ้น ไปลักของเปิ้นมาขาย อย่างอี้เป๋นต้น ไปยืมเงินทองเปิ้นแล้วบ่ใจ๊บ่ใซ้เปิ้น บ่มีความละอาแก่ใจ๋ ทรัพย์ของเปิ้น เปิ้นก็ห่วงก็แหน ของเฮา เฮาก็ห่วงก็แหน เมื่อยืมของเปิ้นแล้วก็ใจ๊หื้อเปิ้นเหีย บ่มีความละอาแก่ใจ๋ บ่มีความกั๋วว่าใผจะเล่าหน้าจะขวัญ สารพัดอย่าง กล้าในตางตี้บ่ดี กำเดียวตุ๊ลุงจะถามว่า โลกของเฮาเนี่ย มีอะหยังเป๋นเครื่องคุ้มครอง หื้อตอบว่าธรรมสองอย่างเป๋นเครื่องคุ้มครอง ธรรมเป๋นโลกบาล ธรรมคุ้มครองโลกสองอย่าง หิริ ความละอาแก่ใจ๋ โอตตัปปะ แปลว่าความกั๋ว กั๋วถูกคอก กั๋วติดตาราง กั๋วบ่ได้อยู่กับลูก กั๋วบ่ได้อยู่กับเมีย ยามเวลาเปิ้นจับเปิ้นยับ คนตี้กล้าทำความชั่วได้ เพราะบ่มีธรรมสองอย่างนี้ ถ้ามีธรรมสองอย่างนี้ บ่กล้าทำความชั่ว จะเยียะอะหยังก็บ่กล้าเยียะ มีความละอาแก่ใจ๋ บ่อาจ กั๋วขายหน้าขายต๋าคนอื่น กั๋วขายหน้าขายต๋าลูกเต้า กั๋วขายหน้าขายต๋าตั๋วเอง คนตี้ตกยากลำบากลำบน ก็คือคนอย่างเนี้ย บ่มีความกั๋ว บ่มีความอาย กั๋วจะตกตุ๊กข์ได้ยากนะ กั๋วบ่มีหยังกิ๋นวันหน้าวันต๋านะ เนี่ยกล้าก่อกรรมทำความชั่ว กล้าขี้คร้านเยียะเวียกเยียะก๋าน ฝนตกซิๆ หมอกอี้ เปิ้นไปเซาะว่าหากิ๋น มันบ่ไปละ จืดๆ จ๋างๆ เมินเข้าเมินเข้า เจ้านายเปิ้นก็ไล่ออกจากก๋านจากงาน บ่มีงานทำ เพราะว่าบ่มีความกั๋วเปิ้นไล่ บ่มีความละอาตั๋วเก่า เปิ้นยังเยียะได้ ตั๋วเยียะบ่ได้ ก็เพราะขาดคุณธรรมสองอย่างนี้เป๋นต้น เนี่ย คนตี้ว่าฟังกำธรรมกี่พิดามเก่าเข้า เพราะมันบ่ฮู้เรื่อง บ่ฮู้เรื่องแต๊ บ่มีความละอาแก่จิตแก่ใจ๋ ได้นำเอาธรรมสองอย่างนี้มาเสนอหื้อปี้น้องตังหลายฟังนะเน่อ ต่อไปนี้จะได้นำเอากำถาม กำก้อมกำย้อยมาถามปี้น้องตังหลายต่อไปแถม หื้อได้เกียมตั๋วไว้เน่อ จะเอากำบ่าเก่ามาเล่าหื้อปี้น้องตังหลายฟังสักหน้อย เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ ปี้น้องศรัทธานาบุญตังหลายต่อไปแถม จะได้นำเอากำตี้ว่า ปืนบ่เต๋มแล้ง บ่ดีล่าเดินดง เงินบ่เต๋มถง บ่ดีไปก๊า คนบ่าเก่าเปิ้นว่าอย่างอั้น ปืนบ่เต๋มแล้ง บ่ดีไปล่าเดินดง เงินเต๋มถง บ่ดีไปก๊า คือหมายความว่าอย่างใด ปืนบ่เต๋มแล้งนี่ เปิ้นเอาสะปายน่ะ ปายน่ะ แต่ก่อนแล้ง แล้ง แล้งนี่น่ะ เหมือนกับ อย่างกับแมวขนตัวเนี่ย เอาสะปายบ่าไว้ คือว่าอุปกรณ์มันบ่เต๋มตี้ จะต้องมีปืนดี มีบ่าแต๊บดี มีเป่าดี มีลูกปืนดี บ่ใจ้ปืนอย่างบ่าเดี่ยวนี้ ปืนบ่าเดี่ยวนี้ก็มีก้าลูก ก็ยิงได้ บ่ต้องมีบ่าแต๊บ แต่ก่อนนี้มันเป๋นปืนเถื่อน เป๋นปืนแก๊ปเนี่ย มีบ่าแต๊บใส่ตี้หู นมหนู แล้วบ่าแต๊บแตกเข้าไป ไปใส่เป่า เป่าก็บึ้งออก ส่งลูกมันไปยิงนกยิงหนู คือหมายความว่า คนเฮาเนี่ยมีความฮู้เต้าหางอึ่ง ใค่เป๋นนั้นใค่เป๋นนี้ พอเอาจริงๆ มาทำหยังบ่เป๋นสักอย่าง อ้างหั้นอ้างนี่ คือบ่ได้สะสมความฮู้ไว้ในจิตในใจ๋ บ่มีเงินบ่มีทอง ลู่ไปก๊าไปขายกับเปิ้น นึกอย่างเดียวว่านึกจะได้ก๋ำไรเป๋นกอบเป๋นก๋ำ เพราะว่าเงินหมดไปเฮาก็บ่ตันเปิ้นแล้ว เป๋นหนี้เป๋นสินเปิ้นแหมต่างหาก คนตี้ล้มละลายก็คือคนบ่ปืนบ่เต๋มแล้งไปล่าเดินดง เงินบ่เต๋มถงไปก๊า ใค่เป๋นหัวหน้าหัวต๋าคน แต่บ่มีความฮู้ พอเถิงเวลาจ๋นใจ๋มาก็เอาละ เดือดร้อนแล้ว เยียะหยังบ่ตันแล้ว บ่มีความฮู้เรื่องก๋านเงินก๋านทอง แล้วก็ไปทำเรื่องก๋านเงินก๋านทอง เมื่อลูนปูนป๋ายมานึกใผบ่ฮู้ เอาเงินของเปิ้นไปใจ๊ไปจ่าย นึกว่าใผบ่ฮู้ เปิ้นฮู้มาเมื่อลูน เอาไปใจ๊ไปจ่ายเหียแล้ว จะเอาคืนหื้อเปิ้นก็บ่ได้ มีวิธีเดียวอะ ถูกคอกเต้าอั้นน่ะ นะ เสียตี้เสียเสียงไปแล้ว เพราะฉะนั้นเฮาจะเป๋นอะหยังขอหื้อนึกเหียก่อนว่า บ่เอาหยังนักอะ นอกแก่บ้านนี่ก็ปอละ ฮับใจ๊จาวบ้าน ตึงวันเฮามีรายได้ ปอจะใจ๊จะจ่ายได้ ปอกิ๋นปออยู่ได้ แต่เฮาไปเป๋นแก่เป๋นแคว่นเหียแล้ว เวลามันจะเซาะว่าหาเงินเนี่ยมันยาก เนี่ย เงินเฮาก็มีบ่นัก แล้วก็ความฮู้ตวยแถม บ่ต้องนัก ขอหื้อทำโครงก๋านอย่างเดียวก็เยียะบ่ได้ จะเอาเงินไปใส่หั้นใส่นี่ เปิ้นบอกว่าทำโครงก๋านมาแล้ว จะเหมาะสมก็เหมาะสม กรรมก๋านจะพิจารณา ทำบ่ได้สักอย่าง ปืนบ่เต๋มแล่งแล้วใค่ล่าเดินดงตวยเปิ้น เงินบ่เต๋มถงไปก๊า ตืนเฮาบ่ปอ เฮาไปก๊าไปขาย เอาเข้าเข้าก็ปุดตืนไปเหีย ความฮู้บ่เปียงบ่ปอ เปิ้นเลี้ยงหมูเตื้อตั๋วสองตั๋ว จากสองตั๋วไปสามตั๋ว สี่ตั๋ว ห้าตั๋ว ขึ้นไปอยู่เรื่อยๆ จ๋นกว่าจะฮู้นิสัยของหมู ว่ามันกิ๋นข้าวบ่กิ๋นข้าวอย่างใด ตั๋วอย่างใด นิสัยเป๋นอย่างใด บ่ฮู้ ไปแอกขะแตกมา ขนมาเลี้ยงกำ 100 ตั๋ว กำ 40 50 ตั๋ว เฮาบ่มีความฮู้เรื่องหมู มันก็ปุดตืนกับปุดตืนแต่อั้นน่ะ มีอย่างแล้ว อันนี้ก็เป๋นกำสอนของคนโบร่ำโบราณ เปิ้นสอนไว้ เพราะฉะนั้นเฮาจะเยียะอะหยัง จะสมัครอะหยัง จะทำอะหยัง หื้อกึ๊ดตั๋วเก่าเหียก่อน เฮามีเงินปอใจ๊ปอจ่ายนะกา เตื้อเขามาเปิ้งปะอาศัยเฮา สอง เฮามีความฮู้เถิงขนาดจะเป๋นเจ้าเป๋นนายคนกา ปกครองคนก็จะต้องฮู้ โบราณเปิ้นจึงว่า เปื้อนเยียะต๋ามเยียะ เปื้อนเยียะก็ตั๋วเยียะ ต๋ามเกี๊ยะอันเดียวเยียะ คือบ่มีความฮู้ความฉลาดความหลัก แล้วก็ไปแอกแทบแตกเป๋นหัวหน้าคน เป๋นเจ้าคนนายคน ต้องสะสมความฮู้ไว้เหียก่อน สะสมเงินเหียก่อน ปืนบ่เต๋มแล่ง อย่าไปล่าเดินดง คืออาวุธมันบ่ครบ เฝ้ามีอันเดียว ซอกปืนไว้ แป๋งปืนไว้ มีอันเดียว มีอันเดียวเข้าป่าไป กันไปโดนใส่ ไปยิงใส่สิงสารสัตว์ใหญ่ๆ กว่าตี้เฮา สัตว์มาจะมากิ๋นเฮาเนี่ย เฮาก็บ่แป๊มันละ ลูกตี้สองตี้สามเฮาบ่มีละ มีลูกเดียวเต้าอั้นน่ะ กะเดียวมันก็ฆ่าเฮาต๋ายละ เงินบ่เต๋มถง ไปก๊าไปขาย มันจะปุดตืน ว่าฮู้เรื่องฮู้ราวมัน ธรรมะตี้ตุ๊ลุงนำเสนอนี้ก็ขอหื้อปี้น้องเก็บใส่อกใส่ใจ๋ไว้ หื้อมันเต๋มตี้ก่อน ก้อยอู้ศีลอู้ธรรมตวยเปิ้น เอาแล้วเนาะ ตุ๊ลุงนำเสนอสองอย่างนี้ หวังว่าปี้น้องตังหลายคงเข้าอกเข้าใจ๋ ขอปั๋นปอนหื้อได้มีโจคมีลาภ อายุมั่นขวัญยืน เจ็บเป๋นเย็นอุ่นก็หื้อปันหอมปันหาย อยู่ก็สบายอกสบายใจ๋ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง